괜찮아? 불편해. 불편해? 의자 바꿔줘? 엄마 옆에 올래? 괜찮아? 여기 있을래? 재밌었다. 재밌었어. 엄마 저는 새우. 맞아, 엄마 좋아하는 새우야. 나도 좋아하는데? 나도 좋아해? 알았어. 엄마가 좀 시트 가져가 줄게. 좀 기다려. 카메라? 아프면 안 보고 아프면 보여줘. 안 먹을래, 그럼? 아빈아. 다 먹는 거 먹자. 새우 넣어줘? 유리, 괜찮아졌어? 나 찍어놨다. 아, 찍어놓으셨어요? 찍으라고 이카더라 지가. 역할. 아, 정말요? 아까는 맞죠? 너무 찍을 어. 정신이 없었는데 이제 좀 돌아온 것 같아서. 어디 아파요? 역해라 역해라. 으그. 유리 새벽에 울었어? 응? 아팠어? 기침을 너무 많이 해가지고 하다가 다 피나왔어. 이건 맵다. 뭐야? 레몬. 아쉬워. 근데 괜찮아. 잘 먹을 수 있어. 레몬 줘, 레몬. 그렇게 먹으면 안 돼. 원래 뿌려 먹는 거야. 레몬. 맛있다. 자, 엄마 겁니다. 다 요리 거. 안 돼. 누구랑 했어? 안 돼. 이거는 알고 건너면 안 돼요. 위험해. 멈추고 이것도 멈추고 죽어내네. 난 죽어. 한번 올리고 내리고 한번 올리고 끝. 먹고 씹어 먹어. 나도 것도 없어. 엄마. 아니 여기가 저기가. 아 엄마. 아직 못 내려. 아직 못 내리잖아. 재밌다 그래서. 아빠가 밀어줘. 알았어. 좋아? 응. 엄마는 먹을래? 엄마 먹으리지. 숟가락 포크 그릴까? 나 시카 그렇게 했어. 근데 다율이가 못 돌리겠네. 엄마가 돌려줄까? 아니, 내가 괜찮아? 돌릴 수 있는데. 그래? 알았어. 한번 내가 돌릴 수 있지. 응. 숟가락 이렇게 하는 거야? 유리야, 색연필 똑바로 치자. 아니,
내가 이렇게 만들어줄게. 우리 같이 살려라. 우리 같이 살려라. 안녕하세요 해야 되나요? 나연아, 나연이랑 오늘 집에 가니까 자 사진 찍을까? 우와. 인형이랑 사진 찍을까? 뭐라 할까? 뭐라 할까? 자 이거 줘. 아까 할까? 악수. 무섭진 않아, 괜찮아. 이거 있어. 안 무서워. 요 사진 한번 찍으시고. 안 무서워. 유리 좋아? 유라. 여기 봐봐. 누가 빛이네. 아빠 다 줄까? 뭐야? 와. 과자 아니야? 젤리도 있다 젤리. 말주. 어 맞네. 하이. 너 혹시 젤리 있나 안에? 없네. 말주야. 우와, 말주. 와. 나 보라색 먹고 간다. 싶다. 나 이거 먹고 싶다. 맛있죠? 응, 말주 포도 맛인데. 안 잘라줄까? 아니? 먹어봐. 양념 자 마지막 밥이에요. 오늘은 흰쌀밥이랑 뭐 청국장, 뭐 찹스테이크, 조기인가? 김치랑 시금치 같은 나물. 이거 먹고 낮잠 자고 집에 가자고. 잘한다. 너무 시원하겠는데? 아이고 시원해. 어때? 아파? 살살 할 수가 되죠. 시원하지? 됐다. 괜찮지? 잘했죠. 됐다. 여기 5분만 꼭 네, 5분이요? 이걸 아침에 입고 한보자 다 했습니다. 자 다음에 또 요리하자. 요리 안녕. 우리 이제 집에 간다. 쓰리바 쓸 거야 빨리 가. 안녕. 정리도 하고. 있다. 자, 집에 가자고 이제.